শয়তানে এক জেহেন আমরারে ঢুকাইয়া দিছে যে ডাক্তরনির মাধ্যমে জন্ম করাটাউ আমরা দুনিয়াত আওয়া, জিন্দেগি শুরু অওয়া। আসলে আল্লাহর কুদরতর নিজাম কায়েম আছে। হুজুর পাকে ফরমাইন যে প্রত্যেক মানব শিশুরে মার পেটো থাকতে 70 জন ফিরিস্তায় পাহারা দান করছে। দুনিয়াত আইছইন, ফিরিস্তা অকলে নূরর ঢাকনাত লইয়া দুনিয়াত মাটিত রাখছইন। মানষর দৌড়টা দুনিয়া থেকে কবর পর্যন্ত নয়, মানুষ এর বহুত আগ থাকি মানষর দৌড় শুরু অইছে। ই কায়নাত সৃষ্টি করবার আগে আল্লায় তান ইলমর মাঝে মানষর প্ল্যান তৈরি করছইন। মানষর দৌড়টা শুরু অইছে আল্লাহর ইলিম থাকি। কউক্কা সুবহানাল্লাহ। هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا। আর ই দৌড় গিয়া মানষর শেষ অইযিবো মউতর লগে লগে, বলতে না। وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون। মউতর লগে লগে যদি সব কিছু শেষ অইযিতো, তো বহুত সহজ ব্যাপার আছিল। হায়াত আর মউত ইটা পরীক্ষার লাগি, ليبلوكم أيكم أحسن عملا। পরীক্ষা কিতা বলতে, আমরারে আল্লায় দৌলত দিছইন, দৌলতর পাহারাদারি আমরা করিয়া যাইতাম। ই দৌলতটা অইলো কি? দৌলতে ইমান। আমরা টেকা পয়সারে পাহারাদারি করি, সিসি ক্যামেরা লাগাইয়া। কুনু পাহারাদারি আপনার ই দৌলতরে হেফাজত করতো পারতো না। কারণ আপনার বাড়িত চুর আছে, আপনার চাকরে যদি গেইট খুলি দিলায়, তে চুর হামাইতে আর ডাকাইত হামাইতে কুনু অসুবিধা অইবো নি আপনার বাড়িত? তে মানষর দুশমন একটা তার লগে আছে, ইটার নাম অইলো নফস। নফসে দুয়ার খুলি দেয়, শয়তান আক্রমণ করে। দুনিয়ার মোহ মায়াও এক দুশমন, শয়তানও এক দুশমন, আর মানষর নফসে আম্মারাও মানষর লাগি এক দুশমন। ঘরর দুশমন যদি আপনে কাবু করতা না পারইন, তাইলে বাইরর দুশমন থাকি আপনে রক্ষা পাওয়া সম্ভব নায়। এর এক কারণ অইলো যে মানুষ জাতি ছাড়া আল্লায় সব কিছুরে দৃশ্যমান অস্ত্র দান করছে। দুনিয়াত এমন কুনু মখলুক পাইতা নায় যেটা তারে বাঁচাইবার লাগি তার কাছে শক্তিশালী কিচ্ছু না কিচ্ছু না আছে। সাপে তারে বাঁচাইবার লাগি তার মাঝে জহর আছে। কুনু কুনু জন্তুর দাঁতর মাঝে আল্লায় শক্তি দিছইন, ইটা তার অস্ত্র। শিং দিছইন, ইটা তার অস্ত্র। লেজ দিছইন, ইটাও তার অস্ত্র। কিছু কিছু জন্তুর পেশাবর মাঝে এত বিষাক্ততা আছে যে সে তার লেজ দি পেশাব যদি ছিটাইয়া দিলায়, তাইলে অন্য তারে আক্রমণকারী জন্তু জাগাত কানা অইযিবো। ইটা তার একটা অস্ত্র। কুনু কুনু জন্তুর পাঞ্জার মাঝে আল্লায় শক্তি দিছইন, ইটা তার অস্ত্র। দেখছইন না নি, ছোট ছোট বাইচ্চাইন লইয়া মুরগ যখন উঠানো আটে, পাক্ষি আইলে মুরগে তার বাইচ্চাইন্তরে হেফাজত করতো পারে নি না পারে না? মাতউক্কা, পারে নি না পারে না? দূরই থাকলে হয়তো কদাচিৎ একটা বাইচ্চা নিবাগি, কিন্তু বাদবাকি বাইচ্চাইন্তরে এ সেমটিয়া রাখতো পারে। প্রত্যেক মখলুকরে আল্লায় তার নিজরে বাঁচাইবার লাগি, তার সেলফ ডিফেন্সর লাগি তারে অস্ত্র দিছইন। মানুষে আল্লায় কুনু অস্ত্র লগে দিছইন না। মানষর দাঁতর শক্তি নাই, আতর শক্তি নাই। মানুষে তার অস্ত্ররে ব্যবহার করতে অইবো এবং মানুষে তার অস্ত্ররে তৈরি করতে অইবো। ই এক অস্ত্র অইলো গিয়া যে আল্লাহ রব্বুল ইজ্জতরে চিনছে, যে বন্দা আল্লাহর যত ইজ্জতদার বন্দা বনছে, যত ইজ্জত করনেওয়ালা বনছে, তার সবচেয়ে বড় অস্ত্র হাসিল অইগেছে। সুবহানাল্লাহ কইতা নায়? মানুষর লাগি বড় অস্ত্রটা অইলো গিয়া আল্লাহর ইজ্জত করনেওয়ালা বনি যাওয়া। যার কাছে আল্লাহর ইজ্জত, আল্লাহর ডর, মহব্বত, এশক যত বেশি অইবো, সেই মানুষ জগতো তত বেশি শক্তিশালী অইবো। যার ইলিম যত বেশি এজাফা অইবো, সেই ব্যক্তি তত বেশি সচেতন অইবো, শক্তিশালী অইবো। আকল বিবেক যার যত জাগ্রত অইবো, সেই মানুষ তত বেশি বিপদ থাকিয়া বাঁচতো পারবো। কথাটা বুঝিতাম পারছি নি আপনারা? মানষর অস্ত্র লাঠি সোটা নায়, মানষর অস্ত্র অইলো গি তার আকল বিবেক, তার ইলিম। এবং এই ইলিমর লাগি, ইলিম দরকার কেনে বলতে, মালিকরে চিনতে অইলে ইলিমর দরকার। যে তার মালিকর পছন্দ অপছন্দরে গুরুত্ব দেয় না, ই মানুষ ভবঘুরে অইগেছে, ই মানুষ লাওয়ারিস অইগেছে। আমরা পোশাকরে সুন্দর রাখি, আমরা সমাজো যাইতাম, আমরা সৌন্দর্য বর্ধন করতাম করিয়া, কিন্তু যে জিনিস বায় আল্লাহ রাব্বুল ইজ্জতে দৃষ্টি নিক্ষেপ করইন, ইটার খোঁজ মানষে রাখে না। আমার শরীলো যে পোশাক আছে, ইটা যদি সুন্দর অইয়া থাকে, তাইলে আপনারা মুহূর্ত সময় দেখবাউ শেষ, আপনারার ধন্যবাদেও কিচ্ছু যায় আসে না। কিন্তু একজন বন্দায় যখন তার বাতিনরে পরিচ্ছন্ন রাখে, সুন্দর করে, যত বেশি সুন্দর করতে পারে, তার মালিকর কাছে তত মায়া থামায়। কারণ বাহিরর সুন্দর মানষে দেখইন, আল্লাহর দেখার প্রয়োজন নাই। আল্লায় দেখইন, কিন্তু আল্লাহর প্রয়োজন নাই। ওয়ালাকিন ইয়ানজুরু ইলা কুলুবিকুম, আল্লায় অন্তর দেখইন। আর হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন যে হর হর মানষর, ইনসানর বায় আল্লাহ রাব্বুল ইজ্জতে দৈনিক কমপক্ষে 70 বার দৃষ্টি নিক্ষেপ করি থাকেন। বন্দার হাল সম্পর্কে, তার হাজিরি, তার পরিচ্ছন্নতা সম্পর্কে আল্লাহ রাব্বুল ইজ্জতে তার খবর লইন। এর লাগিয়া বুজুর্গানে কেরামে জাহির থাকি বাতিনরে গুরুত্ব দিছইন। কোরআন শরীফো যত আয়াত পাইবা, যেমন সিররান ওয়া আলানিয়া, আল্লায় ফরমাইছইন সিররান ওয়া আলানিয়া, আগে তুমরার বাতিনরে সুন্দর করো, এরপরে তুমরার জাহিররে সুন্দর করো। সুবহানাল্লাহ। বাইরর লেফাফা দিয়া ভিতর সুন্দর করা যায় না। ভিতর যার সুন্দর অইগেছে, তার অটোমেটিক বাইর সুন্দর অইগেছে। ভিতরর সুন্দরীটারে আটকাই রাখা যায় না। মুহাদ্দিস সাব হুজুরে এক গফ করছইন, আমার টাইন 3 দিন করি গফ করছইন। কামিলো যখন পড়ইন, তখন সিলেট শহরো তাইন একজন মানষর লগে তান মুলাকাত অইছে, মুলাকাত নায়, তাইন দেখছইন। সাব কিবলারে গিয়া সম্ভবত কুদরতুল্লাহ মসজিদো গিয়া জিকাইছইন যে, "সাব, সারা শরীর উদাম, উদলা কইন আমরার দেশো, আর একটা লুঙ্গি ফার্দি ফিন্ন, সতরটা খালি ঢাকা, হাতে একটা লুটা, একটা লাঠি, অত সুন্দর মানুষ সাব আর কুনুদিন আমি দেখছি না।" বাবায় মুচকি হাসিয়া কইলা যে, "তুমি দেখিলিছো নি তানরে সাব?" বলতে, "এইন শহরর কুতু আমার কাছে বয়াত।" যে মানষর শরীলো কুনু পোশাক নাই, কুনু কুটকাট, কুনু জুব্বা আলখাল্লা কিচ্ছু নাই, কিন্তু মোহনীয়। আল্লামা হাবিবুর রহমান সাব রহমতুল্লাহ আলাইহির মতো মানষর চউখরে আকৃষ্ট করার মতো চেহারা আল্লাহ পাকে, "ওয়াবিল আসহারি হুম ইস্তাগফিরুন, ওয়াল্লাযীনা ইয়াবিতুনা লিরাব্বিহিম সুজ্জাদান ওয়া কিয়ামা।" আল্লাহর বন্দেগীর যে সৌন্দর্য যেটা, এটা পার্মানেন্ট সৌন্দর্য, এটা কিয়ামতর দিন গিয়া আল্লায় জাহির করি দিবা। এর লাগি আল্লাহর মকবুল যারা, তারা বাতিনরে উজালা করার চেষ্টা করইন। আল্লাহর ইয়াদ দি তারার ভিতররে তারা রোশন করইন। আল্লাহর ইয়াদ এমন এক শক্তি মানষর লাগিয়া। আল্লাহর ইয়াদে মানষরে কিতা করে বলতে, "লিইউখরিজাকুম মিনাজ জুলুমাতি ইলান নূর", অন্ধকার থাকি মানষরে আলোর জগতো পৌঁছাইয়া দেয়। সুবহানাল্লাহ। আমার বাবারে জিকাইছলা যে কিছু আলিম অকলে যে, "সাব, ফাজকুরুনি আজকুরুকুম, ই আয়াতর ব্যাখ্যাটা কিতা?" কোরআন শরীফর আয়াত। কইলা, "বা তুমি ফোন করিও, আমি তুমার ফোন ধরমু। তুমি ফোন করিও, আমি তুমার ফোন ধরমু।" সারা জগৎ ঘুরউক্কা, দুনিয়াত ইলা কুনু গ্যারান্টেড ফোন পাইতা নায়। কুনু দুস্ত আহবাব এই কথা আপনারে গ্যারান্টি দিতো নায় যে তুমি ফোন করলেউ আমি ধরমু। জগতর মালিক যাইন রব্বে কায়নাত, তাইন তান এক অসহায় দুর্বল এক বান্দারে হুকুম কররা, "বান্দারে, তুমি যখন চাইবায়, রাত্রি গভীর হোক, সকাল সন্ধ্যা, কুনু ভেদাভেদ নাই, যখন তুমি ফোন করবা, আমি তুমার ফোন ধরমু।" ফাজকুরুনি আজকুরুকুম। আমি বহুত চিন্তা করছি যে হযরত রাবিয়া বসরির মতো অসহায় একজন মহিলা, রাবিয়া বসরি পুরুষ না মহিলা? হাসান বসরি আলাইহির রহমার সমসাময়িক মানুষ, প্রায় আজ থাকি 1300 বৎসর আগর মানুষ। না কুনু ট্রাস্ট ফাউন্ডেশন করি থইয়া গেছইন যে আমার ইয়াদগারি 1300 বৎসর বাদে লক্ষণাবন করিও, মানে ব্যবস্থা রাখিয়া গেছইন? মাতউক্কা। না কুনু নেক নসল থইয়া গেছইন যারার থাকিয়া রাবিয়া বসরির নাম মশহুর অইছে? না। 42 বৎসরর ছোট্ট একখানা জীবন। কিন্তু ফাজকুরুনি আজকুরুকুম, আল্লাহর বান্দি আল্লাহরে এমন মকবুল স্মরণ করছইন, 1300 বৎসর গুজরিয়া গেছে, রাবিয়া বসরি 1300 বৎসর আগে তান ইয়াদগারি বন্ধ অইগেছে, কিন্তু রব্বে কায়নাত আল্লাহ রব্বুল ইজ্জতর ইয়াদগারি এখনো জারি আছে। রাবিয়া বসরির নাম কিলা জারি আছে? বলতে, ফাজকুরুনির সিলা আজকুরুকুম। রাবিয়া বসরি, তুমি 42 বৎসরে আমারে স্মরণ করি গেছো, তুমি তুমার সাধ্য অনুযায়ী, তুমার হাল অনুযায়ী করছো, আমি আল্লায় আমার শান অনুযায়ী 1300 বৎসর নায়, 13,000 বৎসর গেলেও তুমার ইয়াদগারি আমি জারি রাখি দিমু। ফাজকুরুনি আজকুরুকুম। সুফিয়ায়ে কেরাম, আউলিয়ায়ে কেরামর, আমার বাবার শের আছে, باقی نہ رہا دنیا میں کوئی شاہی شہنشاہ کا، رہ گیا ہے دبدبائی نام پر اللہ کا۔ আল্লাহর গোলামির পরিচয় কুনুদিন মিটে না, মিটবে না। আল্লাহর লাগি যে ত্যাগ করছইন, আল্লায় দুনিয়াত লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরা। কুনু বম ব্লাস্ট করিয়াও এরার স্মরণরে কেউ বন্ধ করার ক্ষমতা নাই। শাহজালাল সাবর মাজার তো বুঝা গেছিল, বন্ধ করিলিবা, মাছও মারিলিলা। কতটা বোমা ব্লাস্ট অইলো, বম ব্লাস্ট অইলো, হাই কমিশনাররে পর্যন্ত আহত করা অইলো, কিন্তু শাহজালাল রহমতুল্লাহ আলাইহির শান কমছে নি না বাড়ছে? কেনে বলতে, ই ডঙ্কা বাজের হনো। ফাজকুরুনি আজকুরুকুম চলতে আছে। ও ভাই, কবরর জিন্দেগি পরে যখন ময়দানে মাহশরো মানুষ উলঙ্গ অবস্থায় থাকবো, নফসান নফসি যখন মানুষ পরেশানগ্রস্ত থাকবো, কুনু মানষে কুনু মানষর খবর লওয়ার সময় থাকতো নায়। ইয়াউমা ইয়াফিরুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া সাহিবাতিহি ওয়া বানিহি ইলা আখির। কেউ যখন কেউরর আপন থাকতো নায়, কেউরর যখন নিজস্ব কুনু চিন্তা ছাড়া অইন্য চিন্তা করার ক্ষমতা থাকতো নায়, সেই সময় আল্লায় যারারে পরিচয় দিবা, পরিচয় দিয়া ডাকবা, ইয়াউমা নাদউ কুল্লা উনাসিম বিইমামিহিম। কোরআন শরীফ আয়াত না নি ইটা? সেই দিনও আল্লায় তান ইয়াদ করনেওয়ালা অকলর স্মরণ জারি রাখবা। কউক্কা সুবহানাল্লাহ। তাইলে কবরর জিন্দেগিও তারার আল্লাহর ইয়াদগারির সিলা বন্ধ হয় নাই, কিয়ামতর দিনও বন্ধ অইতো নায়। এরলাগি সবচেয়ে বড় শক্তি, সম্মান, অস্ত্র অইলো আল্লাহরে চিনা, আল্লাহর বন্দেগিত দাখিল অওয়া। চাইরটা জিনিস মনো রাখইন যান, কামিয়াবির চাইরটা রশি। একটা অইলো গি আল্লাহর বন্দেগি। অউ যে কোরআনে পাকর বাগানো আমরা আইছি, হিফজুল কোরআন মাদ্রাসা, এত হোপলেস আমরা অইয়ার, যে এত আশাহত অইয়ার, এখন পর্যন্ত আমরার যতটুকু ইতমিনান আছে, যদি এইগুলারে সাজাইয়া বালা করি তরবিয়ত দি চালাইল যায়, ই জমিনো যতদিন আল্লাহর দিন বাকি থাকবো, আমরার প্রত্যাশা অইলো গি যে হিফজুল কোরআন মাদ্রাসা বা হাফিজ সাব অকলেও দিনরে কায়েম রাখবো, বাকি রাখবো। যদি এরারে এইভাবে কোরআন শরীফ শুধু শুধু খতম শবিনার লাগি নায়, তারাবির নমাজ পড়াইবার লাগি নায়, কোরআন শরীফর সম্পর্কে যে কোরআন শরীফর যে ভূমিকা আছে, যে উসুল আছে, কোরআন শরীফ সম্পর্কে যে নলেজর প্রয়োজন, সেই নলেজটা যদি আমরা হাফিজির পাশাপাশি দেওয়া সম্ভব হয়, আস্তা মাদ্রাসার হাফিজ সাবর ছাত্র অকলরে জিকাইন যে রুকু কই থাকি আইছে, তারা কইতে পারতো নায়, আপনারাও কইতা পারতা নায়। কোরআন শরীফো রুকু আছে না নি? কতটা রুকু আছে? 500। অউ 20 রাকাত তারাবিরে যদি প্রত্যেক রাকাত দি হিসাব করইন, তাইলে 540 রাকাত। সুবহানাল্লাহিল আযীম। ইটা কবে থাকি অইছে, ইটা ইতিহাস জানা লাগা লাগে। আমিরুল মুমিনিন হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহু খলিফাতুল মুসলিমিন অবস্থায় এশার নমাজর ইমামতি নিজে ফরমাইতা, নিজে করতা। আর এরপরে আল্লাহর নবীর এক সাহাবী আছলা, উবাই ইবনে কাব রাদিয়াল্লাহু আনহু, উবাই ইবনে কাব রাদিয়াল্লাহু আনহু, ইয়ানি কারি সাব আছলা, হাফিজে কোরআন আছলা, সুবহানাল্লাহ। সুমধুর তিলাওয়াত আছিল তান। অউ তানরে দিয়া তারাবির নমাজ 20 রাকাত পড়াইতা, তাইন প্রত্যেক রাকাতো যেনো গিয়া দম লইতা, অনো রুকুর চিন অইছে। এই যে কোরআন, নলেজ অফ কোরআন যেটা, মক্কি মদনী সূরা বদলিল কিলা, কোরআন শরীফর হরকত জের জবর কখন থাকি আইলো, কোরআন শরীফ কিভাবে সংরক্ষণ করা অইতো, শানে নুজুল কারে কয়, এইভাবে যদি কোরআন শরীফর প্রকৃত জ্ঞান দিয়া যদি হাফিজ করা যায়, তাইলে এরা এক বাতি জ্বালতে পারবে হাজার বাতির প্রাণ। এরার দ্বারা এই জমিন রোশন অইবো, আমরা আশা করতাম পারি। আর বর্তমান যে শিক্ষা ব্যবস্থা, যে শিক্ষাটারে আল্লায় মানষর লাগি একটা অস্ত্র বানাইয়া দিছইন, মানষর শরফ হাসিলর কারণ অইলো গিয়া ইলিম। কউক্কা, শরফ হাসিলর কারণ? গাঞ্জুড়িরে গিয়া জিকাইন যান যে, "তুমি কিতা?" "আমি তো আশরাফুল মখলুকাত।" সারাদিন যে মিছা মাতে তারে জিকাইলে কইবো, "আমরা তো আশরাফুল মখলুকাত।" না, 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 আশরাফ, কয়েকটা কথা কইয়া রাখি, আর খণ্ড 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 করি কইয়ার, জন্ম থাকি জীবন শুরু নায়, মউত জীবনর শেষ নায়। মানুষ আল্লাহর ইলিম থাকি রওয়ানা করিয়াছে, যখন মানুষ আল্লাহর সামনাত গিয়া কান্দাত যাইবো গিয়া, আল্লাহর হাতে শরাব পান করবো, আল্লাহর দিদার নসিব করবো, আল্লাহর সালাম দিবো, আল্লাহর সালাম পাইবো, সেদিন মানষর দৌড় খতম অইবো, মানষর মেরাজ অইবো। কথা বুঝাইতাম পারছি নি? মানুষ আল্লাহর ইলিম থাকি রওয়ানা করছে, আপনে আমি ছোট বড় সবাই, মুসলমান অমুসলমান প্রত্যেক ইনসান আল্লাহর ইলিম থাকি রওয়ানা করছে। জোরে কউক্কা সুবহানাল্লাহ। আর মানুষ যখন আল্লাহর কিনারাত গিয়া স্থায়ী বাসিন্দা অইযিবো, মানষর দৌড় খতম অইযিবো। বুঝা গেছে নি বিষয়টা? সুতরাং মানষর জীবনটা 60 বছর নায়, 80 বছর নায়, হাজার লাখো বৎসরর দৌড় অইতো পারে। ই মঞ্জিলগুলা তয় করি করি গিয়া আল্লাহর কিনারাত পৌঁছাটা অইলো মানষর জিন্দেগির হকিকত। এটা অইলো মানবতার সবচেয়ে বড় লক্ষ্য। জোরে কউক্কা সুবহানাল্লাহ। যেটা আমরা জানি না। আমরা টেকা, পাসপোর্ট, ডলার, ব্যবসা, সম্মান, ইজ্জত, ওগুলোও আমরা মনে করি জীবনর কামিয়াবি। মানষর জীবনর কামিয়াবি অইলো গিয়া মালিক থাকি দৌড় আরম্ভ অইছে, মালিকর কিনারাত গিয়া নিরাপদ জাগাত পৌঁছি যাওয়ার নাম অইলো গি মানষর জিন্দেগি। কথাটা সংক্ষেপে বুঝাইতাম পারছি নি আপনারারে? আর মানুষরে আল্লায় ইজ্জতদার বানাইছইন ঠকঠকামির বুদ্ধি দিয়া নায়, কল কৌশলর বুদ্ধি দি নায়। وعلم الإنسان ما لم يعلم وعلم آدم الأسماء كلها ثم عرضهم على الملائكة إلى آخر الآية.